벽돌로 지어진 성전은 예수 그리스도를 통해서 완전히 무너졌고 오늘 예수 그리스도의 부활로 말미암아 우리 성도들의 모임인 교회가 세워진 줄 믿습니다. 이건 모임이에요. 모임. 우리들의 모임, 공동체. 자, 그리고 이 공동체가 여러분 이 천상의 교회와 지상의 교회가 만나는 날이 올 겁니다. 지금은 영혼으로 존재하는, 먼저 천국의 영혼으로서 존재하는 구원받은 모든 백성들이 지상에 있는 이 지상 교회들과 공중에서 하늘에서 만나는 일이 벌어지는 거예요. 할렐루야. 우리가 그 찬양을 불렀잖아요. 하나님의 나팔 소리, 천지 진동할 때, 그렇게 마지막 나팔이 울려지고 주님이 이 땅에 오실 때 우리는 반드시 그 영광의 자리에 있어야 될 줄 믿습니다.